ఫ్రెండ్స్, ఇది ఫైర్ హాక్ బర్డ్. ఇది నార్మల్ బర్డ్ కాదు, ఇది చాలా భయంకరమైనది. ఇది ప్రతిసారి చాలా పెద్ద అడవులని కాలుస్తూ ఉంటుంది. ఈ బర్డ్ ఏం గమనించిందంటే జంతువులు అగ్గికి భయపడతాయని, ఇందుకే ఇది మంట పెడుతూ ఉంటుంది. తర్వాత చూసే ముందు మీరు డైలీ స్కూల్ కి వెళ్లే స్టూడెంట్ అయితే వీడియోకి ఒక లైక్ చేసి 50+50 ఇంత మీకు తెలిస్తే కామెంట్ చేయండి. జంతువులు మంటకి భయపడతాయని చెప్పి దీనికి ఎక్కడైనా మంట కనిపిస్తే అడవికి మంట పెట్టేస్తుంది. ఆ టైంలో అవి పారిపోతూ ఉంటే వెనకలికి వెళ్లి వాటిని వేటాడుతుంది. దీని వల్ల ప్రతి సంవత్సరం చాలా పెద్ద అడవులు కాలిపోతూ ఉంటాయి.